నేను సాయిరామ్, మీరు చూసిన తెలుగు పీసీ వరల్డ్. ఫ్రెండ్స్, ఈ వీడియోలో నేను అసలు కంప్యూటర్ కొనడానికి మన దగ్గర ఎంత డబ్బులు ఉండాలి దానికోసం ఇంత మాట్లాడతాను. చాలామందికి కంప్యూటర్ కొనడానికి బోల్డ్ అంత డబ్బులు అయిపోతాయేమో, మనం అఫోర్డ్ చేయలేమేమో అని చెప్పి భయపడుతూ ఉంటారు. ప్రజెంట్ ఉన్న సిచ్యువేషన్స్లో ఎవరు ఎడ్యుకేట్ అవుతున్నా ఎవరు చదువుకుంటున్నా సరే ప్రజెంట్ కంప్యూటర్స్ అవ్వచ్చు, ల్యాప్టాప్స్ అవ్వచ్చు, కంప్యూటర్కి సంబంధించిన ఎడ్యుకేషన్ అనేది చాలా ఇంపార్టెంట్. సో కంప్యూటర్ ఎడ్యుకేషన్లో మీకు చాలా విషయాలు తెలుస్తూ ఉంటాయి అన్నమాట. దానివల్ల ఏంటంటే కంప్యూటర్ ఎడ్యుకేషన్ అనేది చాలా ప్రైమరీ, కానీ చాలామంది భయపడుతూ ఉంటారు. కంప్యూటర్ కొనుక్కుంటే మనకి చాలా డబ్బులు అయిపోతాయేమో, బాగా 40,000 50,000 ఖర్చు పెట్టాలేమో కంప్యూటర్ పీసీ బిల్ చేయడానికి. ఒక పీసీ బిల్ని మనకు నచ్చినట్టుగా చేసుకోవడానికి 50,000 అయిపోతుందేమో అని చెప్పి చాలామంది భయపడుతూ అసలు పీసీస్ కొనడానికే ఇష్టపడరు అన్నమాట. ఈరోజు నేను ఈ వీడియోలో ఒక పీసీ బిల్డ్ మనం చేసుకోవాలనుకుంటే కనుక ఎంత డబ్బులు అవుతాయి, మనం ఏ డబ్బుల నుంచి స్టార్ట్ చేస్తే మనకి మంచి పీసీ బిల్డ్స్ చేసుకోవచ్చు అని దానికోసం అయితే చెప్తాను. సో మీరు నన్ను అడిగారు అనుకోండి, పీసీ బిల్డ్ కోసం మనం ఎంత డబ్బులు ఖర్చు పెట్టాలని. మీరు ఒక కంప్లీట్ పీసీ బిల్డ్ చేయడానికి 12,000 ఉన్నా సరే మనం పీసీ బిల్డ్స్ అయితే చేసేయచ్చు. మనం ప్రాసెసర్స్ చూసుకున్నాం అనుకోండి, మీకు ప్రాసెసర్స్ లైఫ్ స్పాన్ అనేది చాలా ఎక్కువైతే ఉంటుంది. అంటే అంత గమ్ముని మనకి ప్రాసెసర్లు అనేవి పోవన్నమాట. కాబట్టి ప్రాసెసర్స్ లైఫ్ స్పాన్ మనకి చాలా ఎక్కువ ఉండడం వల్ల ఏంటంటే మీకు ప్రాసెసర్స్ తక్కువ రేట్లకు దొరుకుతూ ఉంటాయి. మీరు అమెజాన్లో చూసుకున్నా సరే మీరు ఒక i3 ప్రాసెసర్ మీకు దాదాపుగా 2,000 ఆ రేంజ్లో అయితే దొరికేస్తుంది. అని మిగతా అన్నీ మనం బడ్జెట్లో చూసుకుని బేసిక్ పర్పస్ కోసం లేదా బేసిక్ ఎడ్యుకేషనల్ పర్పస్ కోసం తీసుకుందాం అనుకుంటే కంప్యూటర్ మీకు దాదాపు 12,000లోనే ఒక పీసీ బిల్డ్ అయితే చేసుకోవచ్చు. బట్ నేను ఎప్పుడు కూడా మీకు ఆ 12,000 రూపాయల పీసీ బిల్డ్ని అయితే ఎక్కువ రికమెండ్ చేయను. ఎందుకంటే ఆ 12,000 పెట్టి మీరు పీసీ బిల్డ్ చేసుకున్నప్పటికీ కూడా అందులో మీకు కొన్ని సెకండ్ హ్యాండ్ పార్ట్స్ ఉండడం అండ్ మీరు చాలా కాంప్రమైజ్ చేసుకోవడం వల్ల 12,000 రూపాయల పీసీ బిల్డ్ అనేది నేను ఎక్కువ రికమెండ్ చేయను. ఒకవేళ మీరు కొద్దిగా బడ్జెట్లో బెస్ట్ పీసీ కావాలనుకుంటే మాత్రం మీకు 20,000 నుండి 25,000 మధ్యలో పెట్టుకున్నారనుకోండి, మీకు ఒక లేటెస్ట్ కంప్యూటర్ అయితే మంచి స్పెసిఫికేషన్స్ అయితే వస్తుంది. మీరు ఇంటర్లో తీసుకున్నా AMDలో తీసుకున్నా 25,000 రూపాయలు పీసీ బిల్డ్ పెట్టుకోవడం అనేది మీకు ఒక మంచి ఫ్యూచర్ ప్రూఫ్ పీసీని అయితే బిల్డ్ చేసుకోవచ్చు. ఒక 4-5 సంవత్సరాల వరకు మీకు ఎటువంటి ప్రాబ్లం లేకుండా రన్ అయ్యే పీసీని అయితే బిల్డ్ చేసుకోవచ్చు. అలా కాకుండా కొంచెం పవర్ఫుల్ పీసీ కావాలనుకోండి, మీకు ఒక మంచి పవర్ఫుల్ అంటే ఓన్లీ ఎడ్యుకేషన్ పర్పసే కాకుండా మీరు ఇంకా ఎడిటింగ్ అటువంటివి చేయాలనుకున్నా, లేకపోతే ఫోటోషాప్ నేర్చుకోవాలనుకున్నా, లేకపోతే మీరు కొంచెం ఆ డిజైనింగ్ కేటగిరీ సైడ్ వెళ్ళి ఆ డిజైన్స్ చేయాలనుకున్నా సరే మీకు మంచి పీసీ కావాలనుకుంటే మీకు మినిమం 35,000 నుంచి 40,000 అయితే అవుతుంది. నేను ఈ వీడియోలో కేవలం బడ్జెట్స్ కోసమే మాట్లాడతాను, వాటి యొక్క బిల్డ్ అండ్ వాటి యొక్క కాంపోనెంట్స్ కోసం అయితే మాట్లాడను. ఒకవేళ మీకు ఇంట్రెస్ట్ ఉందంటే చెప్పండి, ఆ కాంపోనెంట్స్ ఏమేమి సెలెక్ట్ చేసుకోవాలనేది కూడా నేను చెప్తాను. అండ్ నెక్స్ట్ చూసుకున్నారనుకోండి, మనం 45,000 రేంజ్ వరకు చెప్పాను కదా, 35 to 40 రేంజ్ వరకు చెప్పాను కదా. ఆ తర్వాత రేంజ్ ఏంటంటే మీకు 70,000 రేంజ్. 70,000 మీరు రేంజ్కి వెళ్ళారంటే ఆ పీసీ అనేది చాలా పవర్ఫుల్ పీసీ అవుతుంది. దాంతో మీరు గేమింగ్ ఆడుకోవచ్చు, మీకు చాలా రకాలుగా అయితే ఆ కంప్యూటర్ అయితే యూజ్ అవుతుంది. మీరు ఆల్మోస్ట్ 70,000 పెట్టినప్పుడు మీకు ఒక 4K ఎడిటబుల్ పీసీ అయితే వస్తుంది. అంటే మీరు ఆ కంప్యూటర్లో 4K వీడియోస్ ఎడిట్ చేయడం చాలా ఎక్స్ట్రీమ్గా మీరు పీసీని స్ట్రెస్ చేసినా కూడా మీకు ఎటువంటి ప్రాబ్లం అయితే ఉండదు. మీకు మెజారిటీ ఆఫ్ వర్క్ లోడ్స్ని అయితే పీసీ అయితే హ్యాండిల్ చేయగలుగుతుంది. ఇంకా మీరు హై ఎండ్ కాకుండా ఇంకా ఎక్స్ట్రీమ్ లెవెల్ తీసుకోవాలనుకోండి, 1,50,000 అయితే అవుతుంది. సో ఈ 1,50,000 అంటే నార్మల్గా మీకు ఇంట్లో పర్పస్ కోసం అయితే చేయరు. ఎక్కువ శాతం ప్రొఫెషనల్స్ ఉంటారు కదా, వాళ్ళు బిల్డ్ చేసుకుంటారు. లేకపోతే గేమింగ్ కానీ, లేకపోతే యూట్యూబ్ ఛానల్స్ రన్ చేసేవాళ్ళు, లేకపోతే మీడియా ఛానల్స్ రన్ చేసేవాళ్ళు, ఇలాంటి వాళ్ళందరూ కూడా మీకు 1,50,000 1,50,000 మధ్యలో అయితే పీసీస్ అయితే బిల్డ్ చేస్తూ ఉంటారు. మీరు ఎక్స్ట్రీమ్ లెవెల్ అంటే స్టూడియో లెవెల్కి వెళ్ళిపోయారు అనుకోండి, మీకు 8K వీడియోస్ ఎడిట్ చేసే క్యాపబిలిటీస్ ఉన్నాయి కూడా మీకు 2,00,000 అయితే ఉంటాయి. బట్ ఆ బడ్జెట్స్ అన్ని పక్కన పెట్టేద్దాం. మనకి మెయిన్గా యూజ్ అయ్యే బడ్జెట్స్ మాత్రం మీకు 12,000 నుంచి 50,000 లోపే మన ఎక్కువ శాతం ఇంట్లో ఉండే వాళ్ళు కొనుక్కోగలిగే బడ్జెట్స్ అయితే అవే. కాబట్టి సో మీరు చాలా టైట్ బడ్జెట్లో ఉన్నారని అనుకోండి, అలాంటి టైంలో మాత్రం మీరు 12,000 రూపాయల పీసీని అయితే బిల్డ్ చేయించుకోండి. లేకపోతే ఒక రీఫర్బిష్డ్ పీసీస్ వస్తూ ఉంటాయి, అవి కూడా తీసుకోవచ్చు. బట్ అసలు అవి రికమెండ్ చేయను. బట్ మీరు చాలా టైట్ బడ్జెట్లో ఉన్నారంటే మాత్రం అటువంటి అయితే తీసుకోండి. మీకు అన్నిటికంటే సేఫ్ సైడ్ ఉండాలంటే మాత్రం ఒక 20,000-25,000 రూపాయల పీసీ బిల్డ్ అనేది మీకు అన్నిటికంటే సేఫెస్ట్ పీసీ బిల్డ్ అనుకోవచ్చు. మీకు కొత్త పార్ట్స్ వస్తే దాంతోపాటు వాటి యొక్క మన్నిక కూడా చాలా బాగుంటుంది అనమాట. ఒక 5 సంవత్సరాలు 6 సంవత్సరాలు ఇంకా ఎక్కువ సంవత్సరాలు కూడా మీకు పీసీస్ అయితే ఈజీగా పనిచేస్తాయి. మొబైల్ లైఫ్ స్పాన్ అండ్ కంప్యూటర్ లైఫ్ స్పాన్ చూసుకున్నట్లయితే మొబైల్ లైఫ్ స్పాన్ అనేది మీకు చాలా తక్కువ ఉంటుంది, ఒక 2 years 3 years ఉంటుంది. అదే మీరు కంప్యూటర్ లైఫ్ స్పాన్ చూసుకున్నారనుకోండి మినిమం 5 years ఉంటుంది, ఇంకా అంతకన్నా ఎక్కువ కూడా ఉంటుంది. సో
ఒకవేళ మీరు తక్కువ బడ్జెట్లో పీసీ కావాలనుకుంటే మీరు 20 నుంచి 25,000 మధ్యలో మీరు మంచి పీసీని అయితే తీసుకోవచ్చు. అలా కాకుండా మాకు బడ్జెట్ పెద్ద లిమిటేషన్ లేదు, మేము అఫోర్డ్ చేయగలము అని అనుకుంటే కనుక మీరు 40,000 to 45,000 రూపీస్ బడ్జెట్లో అయితే పీసీస్ తీసుకోవడానికి అయితే ట్రై చేయండి. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో అయితే అసలు పీసీ బిల్స్ కోసం మనకి ఎంత డబ్బులు అవుతాయి అని చెప్పడం కోసం వీడియో చేస్తాం. చాలామంది ఏంటంటే భయపడుతూ ఉంటారు, పీసీస్ కొనుక్కోవాలంటే చాలా డబ్బులు అయిపోతాయేమో, మనకి ఇవన్నీ చాలా ఇబ్బంది అవుద్దేమో అని అనుకుంటూ ఉంటారు. కాకపోతే పీసీ బిల్స్ అండ్ కంప్యూటర్ ఇంట్లో ఉండడం వల్ల మీకు బెనిఫిట్స్ అయితే చాలానే ఉంటాయి. మీకు ఒకవేళ మీ ఇంట్లో కంప్యూటర్ ఉందనుకోండి, మీరు చాలా నేర్చుకోవచ్చు. కోడింగ్ అంటచ్చు, మీరు ఎడ్యుకేషనల్ పర్పస్ చూసుకున్నట్లయితే మీకు మొబైల్స్ మీకు చాలా పనులు అయితే చేయలేవు, బట్ కంప్యూటర్స్ అయితే చేయగలుగుతాయి. మీరు కోడింగ్ నేర్చుకోవాలనుకున్నా, మీరు యానిమేషన్ సైడ్ నేర్చుకోవాలనుకున్నా, లేకపోతే మీరు ఏదైనా కొంచెం కాంప్లెక్స్ ప్రాజెక్ట్స్ చేయాలనుకున్నా, మీకు చాలా అప్లికేషన్స్ అయితే ఉంటాయి, సాఫ్ట్వేర్స్ అయితే ఉంటాయి. అవి మీకు మొబైల్స్లో దొరకడం కష్టం. ఒకవేళ దొరికినప్పటికీ కూడా మొబైల్స్ని మీరు వాడడం కష్టం, ఎందుకంటే స్క్రీన్ చిన్నగా ఉంటుంది కాబట్టి మనం ఆ మొబైల్స్లో అటువంటివన్నీ చేయలేము అన్నమాట. ఈ డెవలప్మెంట్ సైడ్ అయితే చేసుకోలేము. అదే మీకు కంప్యూటర్స్ ఉన్నాయనుకోండి, మీకు చాలా ఈజీగా అయితే చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నేను సాయిరామ్, సైనింగ్ ఆఫ్ గైస్, బాయ్.